낭만 대통령의 문학 토크 시간입니다. 라파리 클래스 대표로 한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네. 머릿날 머릿내 입내 땀내 머리 머릿돌 이맛돌 머릿밑 머릿빵 머릿병풍 머릿살 이맛살 머릿속에 핏속에 콧속 혈속 머리수 마리수 가지수 번지수 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 축시 박진희 시인 먼 어제의 생각 읽힌다는 부재와 결핍에도 은밀한 절벽은 두 개로 쪼개지지 않았다. 연술과 동쪽의 젖자리 같은 저 먼 수평선까지 끌어당겨 발랄하고 따스한 체온에 견고한 외투를 껴입었다. 비 위에 발자국 끌고 다니는 송곳 같은 해풍에도 긍정의 표정 깊은 꿋꿋한 의지 새기며 찬란한 발걸음 쏟아냈다. 허기에 썰물 때는 허공의 눈빛까지 수정한다는 우려 같은 울림 한사코 해안에 쌓았다. 철썩철썩 포옹의 자세가 아름다운 밀물의 설렘이 가슴 한가득 차오를 때는 사랑의 노래를 일으켰다. 어느 날 눈부신 생애 처소 꿈꾸며 고저녁에 찾아온 시심의 텃밭에 풀꽃 향기를 질펀히 뿌렸다. 마르지 않는 상실과 우기 동여맨 장막 끝에 찾아온 청아한 사세, 방바닥 뒹굴며 아파할 땐 무지갯빛 색지 위에 무수한 감성 마구 덧칠하며 아우성의 물꼬를 텄다. 간혹 내일의 문양으로 번지는 여린 숨결에는 보드라운 전율 실어보내며 눈물의 의미를 일궈냈다. 어느새 열정과 폼의 말투로 찬연히 뻗어오는 해귀의 산모롱이 거기 깃발 들고 외치고 있다. 안간힘의 화법으로 살아야 하는 치열한 현실에서 늘 신선한 시인의 눈길로 감동의 길을 열어가겠다고. 박진희 시집 출간을 축하하며 박진희 시인은 54년 한안면 진곡리에서 농부이자 목수였던 학전 양반의 셋째 아들로 태어났다. 현재 영광군 백수읍에 거주하고 있다.
초등학교 때 젠달래와 철쭉이라는 동화는 물론 자고 가는 구루마로부터 아라비안 나이트 등을 읽었다. 유년기 시절 유난히 책 읽기를 좋아한 그는 책을 실컷 읽고 싶어 중학교 때는 도서관에 사설을 자청하여 3년을 내리 봉사하기도 했다. 그 무렵 최초의 공중바위라는 시를 써 상품으로 연필과 공책을 받기도 했다. 고등학교 때는 수학여행을 가지도 않고 설악산 기행문을 제출해 장원을 했으나 국어 선생님에 불려가 종아리가 터질 정도로 얻어맞고 장원은 취소된 적도 있었다. 장원이 대학 진로를 결정한 무렵인 20살 때는 지금까지 써놓았던 시를 모조리 불태워버렸다. 이에 대해 그는 이렇게 회고했다. 경제성장이 최우선 국가 실적이었던 시대 한가운데 있었기 때문에 사치와 같은 시를 쓴다는 건 자연스럽게 현실에서 멀어진다고 여겼던 것이다. 88올림픽, 서울올림픽 준비를 끝내고 워싱턴 DC로 떠나 1년가량 근무하고 돌아와 사직을 할 때까지 치열하게 살다가 어느 날 조용한 시골에서 농사를 짓겠다며 아버지 곁으로 돌아왔다. 이후에 심경을 그는 이렇게 드러났다. 농촌 실정이 현실과 많이 다르다는 것을 알게 되었고 농업을 포기하기까지 10여 년을 자연과 부엇하며 살다 보니 많이 배웠다. 지금의 삶이 즐거운 것은 농촌으로 돌아온 10여 년의 덕이라고 생각한다. 시를 다시 써야겠다는 욕망이 솟아오르자 북잡고 보호자를 자청하며 멀심양면으로 응원해주는 아내 덕에 시를 쓰는 일이 지금은 즐겁기만 하다. 박진희 시인은 올간지 문학공간의 시부문 신인문학상 수상, 개간지 문학춘추의 수필부문 신인문학상 수상으로 문단에 데뷔한 이래 주영광 20일 신문사 수필부문, 영광신문 담술원 문학회장으로 활약하고 있다. 자, 그러면 지금부터 박진희 시인의 시 세계 속으로 들어가 음미하듯 음미하며 감상해 보기로 하자. 긴 입술 담은 빈집은 혼자서 울음을 꺼내 벽에 걸었다 내렸다. 엉클어진 속내에 지우고 있다. 기울어지는 안새 붙잡아 주느라 가슴이 버럭게 만든 그 하늘 보이는 빈집. 햇살이 가끔 놀러오기도 하는 날, 웅얼웅얼 사리문의 혼잣말 소리, 아이들이 왁자하게 뛰는 소리, 다칠라 다급한 아버지 목소리 들었다. 난 깊숙이 차오르는 저녁 문 열고 보니 키 큰 서리쟁이 설렁대며 그림자처럼 흔들리고 있다. 이 시에서 시조가니는 빈집에 대해 관찰하고 있다. 한때 저 빈집은 봄볕에 눈망울 반짝이며 아이들의 제잘거림으로 떠들썩했을 것이다. 마당에 가득 담긴 아이들의 소꿉놀이, 집의 옆구리는 간지럼을 꽤나 탔을 것이다. 겨울이면 처마 끝에 매달린 무청이 말라갈 수 있도록 가랑가랑한 찬바람을 골라 끌어왔을 것이다. 아궁이에 불을 지피며 다다닥 타오르는 소리에 집은 꽃송오리 같은 냇내를 굴뚝으로 피워 올렸을 것이다. 그렇게 왁자한 집이 어느 날 빈집으로 쓸쓸히 살아가고 있다. 빈집은 긴 시간 입술을 다물고 있다. 빈집의 입술이 파리하게 다가온다. 하고픈 말을 차가운 가슴백에 가두고 입술을 꼭 다물고 있는 듯해 안타깝다. 혼자서 울음 꺼내 벽에 걸었다 내렸다 하며 헝클어진 속내를 지우고 있다. 헝클어진 속내에 많은 의미가 담겨 있다. 아침이면 들려오는 아버지의 헛기침 소리가 이제는 들리지 않아 서글픈 것일까?
아니면 무슨 말 못할 사정이 있어 야반도지라도 한 가족의 사연이 안타깝다는 것일까? 그 이유를 알 수 없지만 빈집은 엉클어진 속내를 하나씩 지우고 있다. 지금도 저 빈집은 가끔 햇살이 놀러오고 있다. 살인문 혼잣말 소리, 악잔 아이들 소리, 다급한 아버지 목소리도 들려온다. 해름참이 문 열고 보니 키 큰 소리쟁이 설렁대며 그림자처럼 흔들리고 있는 빈집에 대한 이미지로 그림 그리고 있다. 그 속에 애잔한 그리움도 담겨 있다. 마치 기울어간 한 생을 보는 듯하다. 서둘지 않고 차분히 시적 형상화해 나가는 솜씨가 좋다. 칠선바다, 새벽농을 마실라 왔나. 생가슴 태워 꽃바다 된 불갑산, 꽃잎술에 묻은 수줍음 한입, 산굽이 넘어 임향 지운 그님 오시려나. 산굽이 넘어 산굽이 넘어 임향 지운 그님 오시려나. 골골마다 보시시 내린 안개 속 빨간 꽃술머리 하얗게 보내도 미적미적 어우르는 미련도 창문 바라보다 눈 감는 기다림도 바람의 끈 아직 놓지 못했나. 날 실로 엮어 만든 그 다리 건너면 고픈 사랑 만날 수 있을까. 까맣게 타는 심장소리 뭉글대며 눈시울마다 저녁놀 방울방울 그님 오시려나. 그늘 비낀 한 줌 햇살 모아 서럽게 피는 꽃 한 송이. 화르르 화르르 속 타는 불갑사. 일주문박 서석이다 지친 꽃무릇 오늘 또 고개 쭉 빼고 서 있다. 이 시의 시조가자는 상사화를 통해 그림의 세계를 그려놓고 있다. 상사화가 피어있는 장소는 불갑사다. 사랑하는 님을 멀리 떠나보내고 돌아온 수영자의 뒷모습이 상사화와 겹쳐져 마음이 아리다. 깨달음과는 거리가 먼 그리움이라는 속세의 인연이 안타깝다. 해마다 상사화는 그리움이 궁금한 듯 피어난다. 몽유 계절을 건너 줄기차게 피어난다. 지친 기색도 없이 붉은 문장들을 활짝 열어젖힌다. 한때는 사랑의 전성기 같은 꽃 시절이 아름답게 피어났을 텐데 이제는 그 어디에도 없다. 모르는 척 꽃을 멀리해도 활짝 핀 그리움은 제 낯빛을 감추지 못할 텐데 그 매혹을 어찌 참아낼까. 무심한 듯 돌아서 보지만 발끝을 붙드는 그리움의 매혹을 어찌 뿌리칠 수 있을까. 꽃대국은 뜨겁게 올라와 그리움이라는 불금을 펼쳐놓고 있는데 목탁 소리만 들려 저녁 귀는 아프다. 한때는 저 저녁의 귀가 반짝이는 소갯말로 따스했을 텐데 이제는 차갑고 어둡다. 미련과 기다림이 바람의 끝 놓지 못한 것 같다. 날 실로 엮어 만든 다리 건너면 사랑을 만날 수 있을까. 까맣게 타는 심장소리, 눈시울 적시는 저녁놀, 그늘 비낀 햇살 한 줌 모아 서럽게 피는 꽃 한 송이. 일주문박 서성이다 지친 꽃무릇이 오늘 또 고개 쭉 빼고 님을 기다리고 있다. 화르르 속 타는 가슴이 시적 형상화되어 독자의 눈시울을 적시고 있다. 그리움을 애들로 표현하고 있는데도 독자는 공감대를 형성하며 마음을 열고 있다. 밀물과 썸물, 그 수겹의 몸짓으로 고생대의 기억 복원하는 잔풍 칠산바다가 자르륵자르 진화하는 물의 뼈와 살점들을 토해놓은 크고 작은 기호들, 수천 년 달려온 물의 말씀이 거품으로 자갈자갈대는 몽돌이면 물결 자국 푸르게 흥건해지는 짧은 체류 허락바다 허공의 낭떠러지에서 뛰어내리며 다가오는 물구름. 햇살에 가는 손가락으로 잘게 구긴 윤슬을 펼쳐놓고 툭툭 날아오르는 물결나비 포말로 말을 걸어온다. 윤회를 꿈꾸는 바다의 마지막 유언 같은 소금꽃 다글다글 피었다. 물꽃처럼 몽글대듯 피었다. 무틀 향한 치밀한 탈출로 춤추는 물보라가 토해놓은 백합꽃 하얗게 한바다 가득 피었다.
백수해안도로 두 번째. 이 시의 시적화는 백수해안도로를 면밀히 살펴보고 있다. 천년부터 어떤 무게감이 느껴진다. 밀물과 쌀물. 그 수겹의 몸짓으로 고생대의 기억 복원하는 곳이라고 말하고 있다. 철썩거리는 소리로 밀려들고 빠져나가는 몸짓으로 고생대의 기억을 복원하고 있는 것이다. 백수해안도로를 달리면 그렇게 고생대의 기억 속으로 빨려들 것만 같다. 어쩌면 고생대의 기억 속으로 들어가는 마법 같은 주문이 철썩철썩인지도 모른다. 그 소리에 우리는 신비의 귀를 연 적이 없기에 고생대의 기억을 만나지 못한 것일까. 칠산바다가 자르륵 밀려든다. 다시 한번 신비의 귀를 열어보라 하고 있다. 시적 환자는 파도를 진화하는 물의 뼈와 살점들이라고 말하고 있다. 고생대의 기억을 철썩철썩 소리로 진화하며 여기까지 왔을 파도가 멋지다. 그렇게 칠산바다가 진화하며 토해는 크고 작은 기호들, 물거품으로 자갈자갈대는 몽돌의 별, 허공의 낭떠러지에서 뛰어내려 다가오는 물구름, 툭툭 날아오르다 포말로 말 걸어오는 물결나비, 다글다글 물꽃처럼 몽글대듯 핀 소금꽃, 물보라가 토해는 하얀 한바다, 가득 피어난 백합꽃 등으로 꾸려나간 이미지 구현이 싱그럽다. 낯설게 하기로 이끌어간 사물에 대한 새로운 해석이 독자의 눈길을 끈다. 시의 덕질을 고루 갖춰 놓아 시의 맛이 상큼하다. 두근두근 풍속으로 펼쳐지는 바람과 내일의 유적지 찾아 나서는 날개도 없이 하늘 날고자 했던 당신은 확실하게 보았을 거야. 산다는 것은 결국 생의 한복판에서 둥그러지는 거라고 말하는 방구멍으로 본 지상과 하늘의 기억을 원래에 기록해두는 습관으로 하루의 무게 중심을 잡다가 놓치다가 다시 날다가 오른쪽 귀에 멍들었던 사연과 비굴하게 꼬리 달아야 했던 가슴 아픈 일도 보듬어 안고 있었을 거야. 오늘로부터 먼 비상의 자세는 세상 사는데 아무짝에도 쓸모없는 것이라며 백안시할 때도 저 하늘에 비 내리지 않는 한 떨어지지 않을 바람길을 떠올리며 공중을 단단히 감아매는 방식으로 날아오르는 제주 빈틈없이 읽었을 거야. 어제가 버텼던 안간힘이 추락하지 않게 철저한 자기 기준이 있었어. 면접관에게 자신을 어필하는 방법도 있었을 거야. 알아보지 못한다는 건 그들의 눈에 백태에 끼었을 거야. 줄 당기면 공중 발자국 끊어진 곳에서 다시 사뿐히 펄럭이며 허공의 비탈에 사는 바람의 세기와 구름의 두께도 톱니바퀴 돌도 계산했을 거야. 물결 움켜쥐며 을렁을렁 물에 일대기 쓰는 강물도 흐르길 포기하면 더러워지듯 날다 멈춰서면 떨어진다는 사실, 한자리에 머물고 있다는 건 뒤로 걷는 거야. 방편. 이 시의 시적 화제는 방편에 대한 새로운 해석을 펼쳐놓고 있다. 방편 모양의 네모 반듯한 연을 방편이라고 한다. 제목이 그냥 연이 아니고 방편이라고 한 까닭이 있을까? 무엇을 막아내고 싶어서 방편에 빗대어 표현한 것일까? 마지막 연에서 날다 멈춰 서면 떨어진다는 사실, 한자리에 머물고 있다는 건 뒤로 걷는 거야 라고 시적 화자는 애둘러서 표현하고 있다. 나태함과 안일함을 막아내고 싶은 간절함이 느껴진다. 오늘이 어제 같고 내일이 오늘 같은 밋밋한 시간이 아니라 적극의 자세로 방편처럼 날아가야 한다고 말하고 있는 듯하다. 맞다. 우리는 가파른 허공의 길을 날아오르는 방편처럼 우리의 발자국에 노력을 싣고 희망을 싣고 앞으로 나가야 한다. 1년에서 바람과 내일의 유적지를 찾아 나서는 날개도 없이 하늘 날고자 했던 당신에서 꿈을 향한 시적 화자의 뜨거움이 느껴진다.
방구멍으로 본 지상과 하늘의 기억을 원래에 기록해두는 습관, 날다가 오른쪽 귀에 멍들었던 사연, 비굴하게 꼬리 달아야 있던 가슴 아픈 일들을 통해서 시적화자는 조금씩 성장해 간다. 그 성장 속에서 떨어지지 않을 바람길을 떠올리며 공중을 단단히 잡아매는 방식과 안간힘이 추락하지 않게 해준 자기 기준을 세운다. 시적화자의 어떤 깨달음이 손에 잡히는 듯하다. 허공의 비탈에서 계산한 바람의 세기와 구름이 두께, 날다 떨어지지 않기 위해 결코 멈춰설 수 없는 현실 등이 파노라마처럼 전개되고 있다. 독자들이 시를 읽는 맛이 있어 행복하다. 신선한 표현과 이미지와 시적 형상화가 시다운 세계로 안내하고 있어 멋스럽다. 차갑고 내일로 뛰어드는 일은 감정의 언어들을 숨지게 하는 일이기에 외출 앞두고 군기 바짝 든 신병들 연병장 줄지어 앉아있다. 얼굴 없는 불안이 스물스물 다가와도 파고들 틈 하나 내주지 않는 단호함, 시퍼렇게 째려보는 눈길 서릿발 가득하다. 노을빛 발설하는 해질녘에서 바다의 기억을 끌고 온 취권 고수할매들 하초 걷어차며 걸어차며 툭 잡채는 기술. 걸어차며? 시퍼렇게 질려 나둥거러지는 배추들. 걸어차며, 하초, 걸어차며, 걷어차며 아니야? 걷어차다? 잡채는? 잡아채는? 생각을 삭제하고 절차에 순응하는 자세만이 어떤 파격에 닿을 수 있게 어제로 뭉쳐있는 속성을 아예 없애버려야 한다며 소금물에 넣고 탈탈 털어버리니 할매라고 놀려대고 우습게 보았던 우쭐한 심보 꺾였다. 아직 남아있는 절반의 습성까지는 쉽게 버릴 수 없다며 귀에 잔뜩 벼르고 벼린 눈치. 이 정도는 안심하기 이르다며 물기 빼듯 뒤집어 손바닥 탁탁. 이 시에서 시적화자는 김장에 대한 새로운 해석을 내놓고 있다. 소금물에 담궈지고 짜고 매운 양념에 버무려지는 내일 속으로 배추는 뛰어들어야 한다. 시적화자는 그 배추에 빗대어서 우리의 삶을 찹고 매운 내일로 뛰어드는 일은 감정의 언어들을 숨지게 하는 일이라고 말하고 있다. 먹고 살기 위해 우리는 날선 감정의 언어를 순화시켜야 한다. 짠내나는 현실에서 숨죽이며 시간을 견디고 아픔을 견뎌야 한다. 얼굴 없는 불안이 스물스물 다가와도 파고들 틈 하나 내주지 않는 단호함으로 현실을 마주해야 한다. 삶을 대하는 화자의 자세가 단단하고 단호하다. 이 연에서는 오로지 김장의 시선으로 다가간다. 바다의 기억을 끌고 온 취권고수 할매들, 시퍼렇게 질려 나둥거리는 배추들이 시선을 잡아끈다. 그러다가 3년에서 시적 화자의 마음이 오버랩된다. 생각을 삭제하고 절차에 순응하고자 하는 자세만이 어떤 파격에 닿을 수 있다고 말하고 있다. 어떤 파격이라는 목표가 있다면 그 파격에 어긋나는 생각은 삭제해야 한다고 말하고 있다. 어제로 뭉쳐있는 속성, 어제만 고집하는 습관들을 삭제해야 한다고 강조하고 있다. 이를 통해 어제와는 다른 삶을 살고 싶어하는 시적화자의 강한 의지를 엿볼 수 있다. 하지만 의지만으로 쉽게 변화할 수 없게 절반의 습성까지는 쉽게 버릴 수 없다며 귀에 잔뜩 벼르고 벼는 눈치라고 말하고 있다. 재미있는 표현이다. 이 시에서도 시의 특질이 무엇인지, 어떻게 묘사를 해야 하는지, 이미지 구현이 왜 필요한지, 사물의 해석이 왜 새로워야 하는지 등을 습득하게 해주고 있다. 체온과 맥박 내주며 아픔과 감동으로 행간의 문이 완성하기 위해 앞뒤로 흔들리며 빛을 대는 몸뚱이, 구부정해지는 허리에 울음 스민다. 한 호흡으로 완성되는 잠과 모험은 품성이 좋아 볼랍이 윙윙거렸지만
어머니 널 베고 가난 먹은 탓일까. 마지막 행과 연애 안식처. 그 요양원 가는 길 보기 싫다며 상처로 툭툭 붉어진 시어 같은 괭이 끌고 선산 주위 돌고 돌다 말랑거리는 오탈자리처럼 떠르르 구르는 한 방울 눈물에 먼 산보다 멀어진 눈동자 흔들흔들 막막한 이순의 강을 파문이는 문장으로 건너기 바빠 저녁 노을 질 때까지 피우지 못한 황혼 같은 시집안고 시리도록 붉은 좀 너블너블 춘다. 시창작. 이 시에서 시작하자는 시창작의 어려움에 대해 토로하고 있다. 창작의 사전적 뜻은 새로운 것을 처음으로 만듭니다. 새로운 것을 처음으로 만든다는 게 쉽지만은 않을 것이다. 아니 무척이나 어려운 일이다. 거칠고 깡마른 몸에서 새로운 해석으로 다가가는 꽃을 피우는 일과 같게 어찌 쉬울 수가 있을까? 어찌 쉬울 수가 있겠는가? 시적 화자는 그 려움에 대해서 체온과 맥박 내주며 아픔과 감동으로 행간의 문이 완성하기 위해 노력해야 한다고 말하고 있다. 체온과 맥박을 내준다는 것은 생명 그 자체를 내준다는 것과 같다. 목숨을 걸고 창작해야 한다는 강한 의지로 익힌다. 행간의 무늬가 아픔과 감동으로 물결칠 때까지 화자는 그 아픔을 직면해야 한다. 마주하는 아픔 속에서 어떤 깨달음을 얻어 감동으로 치달아야 한다. 좌절과 슬픔에도 물러서지 않겠다는 화자의 자세가 엿보인다. 앞뒤로 흔들리며 빛을 대는 몸뚱이지만 구부정해지는 허리에 울음 스미는 작업을 지속적으로 해야 한편의 시를 완성할 수 있다. 이 연에서는 시어 하나에도 심혈을 기울이는 화자의 마음을 만날 수 있다. 한 호흡으로 완성되는 잠과 모음이 될 때까지 태고의 태고를 거듭하며 여러 날을 고심했을 것이다. 이와 같은 노력이 있기에 사람들은 시인을 존경하고 예술가를 존경한다. 그리고 상처로 툭툭 붉어진 시어, 말랑거리는 오탈자, 먼 산보다 멀어져 흔들거리는 눈동자, 파문이는 문장 등의 표현이 감탄을 자아내게 한다. 저녁 노을 질 때까지 피우지 못한 영웅 같은 시건한 시집 한 권이 시리도록 붉은 춤 너블너블 추는 모습도 바라보는 눈길을 행복하게 한다. 시의 표현이 진부하지 않고 어느 연과 행을 봐도 정서의 문을 열게 하고 있어 시를 읽는 내내 마음이 환하다. 똑방길 가로등 하나둘 눈뜨자 빗살 타고 내리는 한방눈처럼 즐거운 비명이 저녁을 거슬러 눈부시게 달리고 있다. 비탈지고 휘어진 허공의 길목에는 목숨을 노리는 허방이 숨어 있어 속도에 내쫓기지 않으면서 바람에 심장 달관데 울리며 미세한 억겁의 시간을 가늘고 자욱하게 그어대며 오래오래 뜨겁게 질주하고 있다. 황룡강 거슬러 올라가는 물살, 군무치는 고차남 철새 무리 같다. 새무시 날개로 날아오르는 팅컵에 석양여 어스럽 내리는 빗발소 유혹 따라 몰려간다. 생의 오르막과 내리막을 한꺼번에 빌려와 서두를수록 반짝이는 청춘의 한때는 멀어지지만 짜릿하고 싱싱한 시간의 살점 파닥이며 모여든다. 살아남아야 한다는 생각 하나로 먹는 즐거움도 배설하는 쾌감도 잊은 채 시간을 이겨내야 하는 찰나의 순간 시한부 인생 단 한 번의 사랑으로 세상 떠나는 존재 명확하게 하루 사는 목적을 위해 아슬아슬하게 살아가는 날겠지. 이름조차 남기기 어려운 절박한 하루의 삶 챙겨간 귓속말 꺼내놓지 못할까봐 공중의 모서리만 만지작거리며 눈뜨는 가로등 빗살 타고 올라와 봄날 나풀나풀 춤춘다. 하루살이. 이 시에서 시작하자는 하루살이에 대해 관찰하면서 인생을 관조하고 있다. 어찌 보면 우리도 하루살이 삶이다. 하루라는 시간을 최대한 가닥가닥 느리며 사는 하루살이처럼 우리도 초년, 중년, 말년의 시간을 가늘고 길게 느리며 살고 있다. 저녁으로 물든 나무 아래에 삶을 다한 하루살이가 낙엽처럼 떨어지듯 우리도 죽음으로 마지막 삶이 뿌려질 때까지 하루살이처럼 살고 있다. 1년에서는 발랄한 시간처럼 생기 넘치는 하루살이의 삶을 뚝방길의 즐거운 비명이 눈부시게 달리고 있다. 즐거운 비명이 저녁을 거슬러라는 표현이 멋지다. 비명의 사전적인 뜻은 몹시 놀랍거나 위험하고 괴롭고 다급한 일을 당하여 외마디 소리를 지릅니다.
그런데 여기서는 즐거운 비명이다. 어려움을 딛고 일어서겠다는 의미로 읽힌다. 또 저녁을 거슬러를 통해서 자신의 운명을 개척하고 싶은 강한 의지가 엿보인다. 이연에서 바람에 심장 달고 한데 어울리며 뜨겁게 질주하고 있다. 꿈과 목표와 사랑을 이루기 위해 미세한 억겁의 시간을 뜨겁게 질주하고 있는 것이다. 3년에서는 하루살이를 어스름 내리는 빗발 속으로 유혹 따라 몰려가는 물이라고 한다. 욕심에 눈멀어 유혹을 쫓는 사람들을 빗대어 말하고 있다. 짜릿하고 싱싱한 시간에 살점 퍼덕이며 모여드는 이들, 단 한 번의 사랑으로 세상 떠나는 존재, 하루 사는 목적 위에 아슬하게 살아가는 날겠지. 이름조차 남기기 어려운 절박한 하루의 삶. 공중의 모서리만 만지작거리며 봄날 나풀나풀 춤추는 존재 등으로 표현되는 하루살이들. 그리고 그 삶, 읽는 내내 초라한 삶의 한 구석을 바라본 듯하여 가슴이 답답하다. 좁은 시야의 삶, 시한부 인생을 살아가는 존재의 가벼움이 힘올려와 독자의 가슴을 무겁게 짓누르고 있다. 꽃같은 호시절에도 캄캄한 일식의 밤을 온몸에 발라 소갈머리 하나 없는 게 되는 일도 없다며 저리 눈만 끄먹거린다. 족쇄의 유전자가 흐르는 먹고 사는 일에 꽃들에 튀우며 한가닥 생각의 쇠질에 등잡혀 산지 어젠데 아직도 빛을 향한 투명한 꽃비, 그 맑은 이끌림의 길 여는 성불 꿈꾸며 부릅뜬 눈빛 흔들흔들 탁설로도 읽어내지 못한 불경. 허기가 부풀어 올라도 제 몸을 쳐서 막막한 허공에 혈돌는 청푸른 종소리 더듬듯 안개 핀 머릿속 걸으며 한 발 한 발 나아간다. 마침내 찰랑찰랑 헛배가 차도록 미물처럼 밀려드는 묶인 사슬 알아차려 끄덕대다 몸으로 울며 가부얕은 하얀 미소. 이것의 시작하자는 깨달음을 향해 나아가는 모습을 새롭게 해석하고 있다. 어리석은 자신의 과거를 꽃같은 호시절에도 캄캄한 일식의 밤을 온몸에 발랐다고 말하고 있다. 애들러서 표현하는 낯설게하기 기법이 멋지다. 꽃같은 호시절과 캄캄한 일식의 밤이 상충되며 어리석음에 대한 의미를 확장시키고 있다. 그 캄캄한 일식의 밤을 온몸에 바른다는 촉각 이미지가 감각적으로 다가온다. 우리는 모두 먹고 사는 일에 꽃들이가 씌운 채 살아가고 있다. 먹고 살기 위해 한 가닥 생각의 쇠질에 등잡혀 살고 있다. 하지만 족쇄의 유전자 같은 먹고 사는 일에 계속 매달릴 수는 없다. 깨달음을 향한 환한 길을 열어야 한다. 그 간절한 마음을 빛을 향한 투명한 꽃비, 그 맑은 이끌림의 길이라고 말하고 있다. 꽃비인데 빛을 향한 꽃비란다. 깨달음이라는 빛을 향해 나가고 싶은 절실함이 꽃비에서 느껴진다. 그 절실함이 제 몸을 쳐서 막막한 허공에 혈 뚫는 청푸른 종소리 더듬듯에서도 느껴진다. 담장을 넘고 산을 넘는 종소리처럼 한 발 한 발 깨달음을 향해 나간다. 마침내 어리석음과 욕심에 묶인 마음의 사슬을 알아차려 몸으로 울며 가부잡은 미소를 짓는다. 개성 있는 시적 표현으로 독자의 감탄을 자아내게 하고 있다. 시어 하나하나 생의 행과 연의 시어스 배치 솜씨가 아주 세련되어 있다. 어느 거나 소홀함이 없는 섬세하고 세련된 시적 형상화 솜씨도 흠잡을 데가 없다. 생의 팔복 삐끗하면 나가 떨어지듯 간당간당하게 매운 비탈밭이 잡아두만이 않는다. 햇살 아래 기침을 말리던 입술 깨문 기다림이 눈 빠지게 모래미 마을 내리다보며 쪼그라진 굴비처럼 등 굽어 자라나지 않는다. 악에 듣던 슬픔이 부풀린 봄짓으로 가시를 세우는 고사스 옴짝달짝보다는 당신 기다리고 있다. 불교 도리지 한 바퀴 돌아나와 웅얼대며 음부라는 풋마른 잎새 짭조름한 바람 따라 풋마르다. 법성 꿈꾸고 있다. 풋마르다. 풋마른 잎새라고. 풋마르다. 풋.
문득 당신이 보이지 않는 그곳 아침과 저녁 기우며 흙에 손바닥 깊어졌던 처음으로 돌아가려는 낯빛 감추고 가깝고 추운 불안이 회오리로 다가온 흉흉한 소문 종종 낸다. 무거워진 어제로 몰락해서는 안 된다며 짠내 나는 밭 곳곳에 꽃으로 피어난 당신의 또 다른 이름들이 돌아가자 외치며 듬성듬성 자리 좁힌다. 우리가 걸어온 시간의 방향으로 한 번 더 일어서서 밀려드는 먼먼 파도 소리가 맑고 깊다. 시고 떫은 안과 밖은 엉켜 있어 수십 벌의 계절옷 갈아입으며 굽은 허리 쫙 편 당신이 통골제 넘어가는 행상소리 앞세우고 파랗게 손짓하는 청옥가는 마지막 눈선 길에서 하얀 미소로 바라본다. 미르게 꽃 우담바라 피었다며 칠산바다 건너는 구수산 모롱이 젖은 울음이 옹골진 내력으로 활짝 핀 불경꽃 피우기 위해 소금꽃 내음 진동하는 비탈밭 곳곳에 당신은 하얗게 웃고 서 있다. 고추밭 기만초꽃. 이 시에서 시작하자는 고추밭이 있는 어느 비탈을 유심히 관찰하고 있다. 그 비탈밭은 생의 발목 삐끗하며 나가 떨어지듯 간당간당하게 매운 비탈밭이다. 생의 발목 삐끗에서 시적 화자의 아픔이 복선처럼 깔려있다. 그 복선은 3년에서 고사돼서 옴짝달싹보다는 당신과 이어지고 있다. 그래서일까 짭조름한 바람 따라 법성을 꿈꾸고 있다. 바다가 가까이 있기에 짭조름한 바람 따라 꿈을 꾸었겠지만 꼭 그렇지만 않다. 생의 발목 삐끗과 고사돼서 옴짝달싹보다는 당신과도 연결되면서 짭조름한 바람의 의미는 확장된다. 상징을 곁들여서 날실과 시실이 잘 직조한 시다. 주인을 잃은 고추밭은 쪼그라진 굴비처럼 둥굽어 발 하나 자라나지 않고 있다. 법성 속 굴비와 연결이 자연스러우면서도 낯설게 하기 또한 빛난다. 전반부의 고추밭은 아껴두었던 슬픔이 부풀린 몸짓으로 가시 세우는 곳, 가깝고 추운 불안이 회오리로 다가오 흉흉한 소문 종종 되는 곳, 당신의 또 다른 이름이 돌아가지 외치며 듬성듬성 자리 좁히는 곳이다. 그곳에 한 번 더 일어서서 밀려드는 먼먼 파도 소리가 맑고 깊다. 새로운 전환점을 맞이한 것일까. 후반부의 고추밭은 굽은 허리 쫙 편 당신이 마지막 눈선길에서 하얀 미소로 바라보는 곳, 젖은 울음이 옹골진 내력으로 활짝 핀 불경꽃 피우기 위해 하얗게 서 있는 곳으로 표현되고 있다. 고추밭에서 핀 개망적 꽃을 새로운 해석으로 바라보고 있다. 아픔 속에서 건져올린 어떤 깨달음으로 다가서고 있다. 개성 있는 표현으로 독자의 눈길을 집중시키고 있다. 예사롭지 않은 시적 형상의 솜씨가 시 전체를 긴장시켜 독자의 마음까지 사로잡고 있다. 간절기 건너온 빛의 칼날에 베어 뭉텅 끊어진 짧아진 해그림자, 가지마다 불화로 하나씩 품고 싶어 봄부터 뜨겁게 달려온 걸음이 모두 타버렸는지 까막까막하는 먼 나무 꼭대기 동박새 한 마리 초록으로 앉아 미동도 없다. 매끈하고 투명한 안색으로 너울너울 치맛자락 조신하게 끌고 가는 보랏빛 바람처녀 희롱하는 노란 젖꽃. 바닥에서 꼭대기까지 온통 맑은 사원인 공중으로 연애의 경계선 확장하며 쌍으로 날아오르는 호랑나비. 피리와 가야금 소리마저 잠든 공원에서 부러움의 날갯짓 한 번으로 한낮 깨운다. 화국에서 묻혀온 천진한 손으로 어디에도 길들이지 않는 향을 방목하여 조물조물 바람 만든 마다리꽃 아무 일 없다는 듯 하늘 열리고 봉황이 통째 내린 꽃핀 언덕에 멈춰선 금강가야 끄덕끄덕 졸고 있다. 나른한 정원. 제1회 봉황대 마다리꽃 전국 문학상 특별상 수상작이 이 시에서 시작하자는 봉황대 공원에 대해 유심히 관찰하고 있다. 제목이 봉황대 공원이자 나른한 정원이다. 마지막 행에 꽃피는 언덕에 멈춰선 금강가야 끄덕끄덕 졸고 있다 해서 사라진 금강가야가 설핏 보이는 듯 하면서 나른한 느낌이 느껴진다. 금강가야의 역사를 시 속으로 끌어당겨 몽환적인 느낌을 주고 있다. 멋지다. 시적 화자의 독특한 목소리가 느껴지는 대목이다. 오늘의 시적 걸음이 이렇게 멋지기에 내일과 먼먼 훗날의 시적 걸음이 기대가 된다. 1년에서 짧아진 해그림자를 빛의 칼날에 비해 뭉텅 끊어졌다고 표현하고 있다.
감각적으로 잘 그려냈다. 공원에 까막까막하는 먼 나무 꼭대기에 초록으로 앉아 미동도 없는 동박새가 있다. 초록으로 앉아 있다니 신선하다. 그 초록은 까막까막한 과 대조를 이루고 있어 더욱 선명하다. 또 공원에는 보랏빛 바람천에 희롱하는 노란 꽃이 피어 있다. 여기서도 보라색과 노란색이 대조를 이루고 있다. 색감이 있는 시어로 공원의 이미지를 완성해 나가고 있다. 사인에서는 공중으로 연애의 경계선 확장하며 쌍으로 날아오는 호랑나비가 고요의 공원의 한낮을 깨우고 있다. 호랑나비의 날갯짓을 공중으로 연애의 경계선 확장하고 있다며 새로운 해석을 내놓고 있다. 멋지다. 오연에서는 길들이지 않는 향을 방목하여 조물조물 바람받는 마타리꽃, 꽃피는 언덕에 멈춰서서 끄덕끄덕 졸고 있는 금강하야 등이 묘사되어 있다. 시를 읽는 맛이 쫄깃쫄깃하다. 시를 읽는 행복감도 좋다. 시를 쓰고 시를 읽어가며 살아가는 이 녀석이 참 멋스럽다는 느낌을 안겨주고 있어 더 좋다. 날갯짓 하나 빠져 꼼짝 못한다. 날개깃 꼼짝 못하다. 꼼짝 못한다. 청춘의 환한 웃음 박제한 틀니 깨문 입술 소리증 도졌다. 머릿속 기억들이 아슴풀에 달그락달그락 움푹 파인 고사길 맨몸으로 날았다는 전설. 늙은 감잎 한 장 굴러와 몸을 비빈다. 발바닥 지나가는 행간마다 점자책 같은 낯선 바닥 촘촘히 읽어야 한다고. 달팽이 더듬거리며 촉수 세워가는 길. 기역자로 흰 손때 묻은 지팡이 비틀비틀 날개 펴듯 팔을 흔들자 기우뚱대는 몸뚱이 선뜻 손 내민 감나문 얼굴 노래지는 길. 어서 옵쇼 어서 오쇼 성님 어떻게 내 바람 했다요. 기팡이는 쪘다 두고 내 손 잡으쇼. 우리 성님 나오셨어라. 아따 우리 성님이 나오셨단 말이오. 에마리오 나와들 보소. 격정으로 파문 번지는 오후가 사라지고 덜커덩 턱 화들짝 놀란 문 한꺼번에 열려버린 수십 개 눈동자들, 살아있다는 경로당의 눈동자들. 이 시에서 시적완자는 경로당 가는 길을 생기발랄하게 그려놓고 있다. 움직임이 불편한 수리떼의 모습을 날개에 깃 하나 빠져 꼼짝 못한다고 표현하고 있다. 한때 날개 펴고 청춘을 홀홀 날고 사랑을 향해 날아올랐을 것이다. 나이가 들어서였을까? 병을 알아서였을까? 어느 날부터 날개깃 하나 빠져있어 움직임이 불편하다. 하지만 청춘의 환한 웃음 박제한 틀니 깨문 입술 소리증 또 입술 소리증 도진 걸 보면 불편함이라는 부정적인 감정에 빠져 있지만은 않다. 수리떼게 밝고 긍정적인 자세가 엿보인다. 또 움푹 파인 고사길 맨몸으로 날았다는 전설에서 적극적으로 살아왔던 지난날이 읽힌다.
이연에서 경로당으로 가는 길을 점자책 같은 낯선 바닥 촘촘히 읽어야 한다고 달팽이 더듬거리며 족수 세워나가는 길이라고 말하고 있다. 아픔이든 슬픔이든 인정하고 받아들이는 시적 화자의 자세가 돋보이는 대목이다. 넘어질까봐 두려워 길이 조심스러울 텐데 오히려 긍정적으로 낯선 바닥 촘촘히 읽어야 한다며 길을 걷고 있다. 삶을 대하는 시적 화자의 긍정이 빛을 발하고 있다. 우리의 나이듦도 이와 같으면 좋겠다. 기우뚱대는 몸뚱이에 선뜻 손 내미는 감나무 얼굴에서 세상을 바라보는 따스한 시인이 읽혀진다. 나이가 들면 세상이 나를 무시하고 외면한다고 생각하는데 오히려 염려하고 걱정한다고 여기고 있는 것이다. 그 따스한 시선이 내일을 더 행복하게 할 것이다. 수리댁을 반갑게 맞이하는 소리, 걱정으로 파문 번지는 오후가 사라지고 덜커덩 열린 문, 눈동자들 살아있는 경로당 등의 표현이 미소를 머금게 하고 있다. 삶을 관조하듯 내려다보며 유머와 미소를 머금게 하는 시적 형상화가 시를 읽는 재미를 배가시켜 놓고 있다. 튼실한 시어 배치 능력이 시의 덕질을 더욱 감칠만하게 떠받치고 있는 듯하다. 번개 한 번 맞을 때마다 옹이 새긴 몸뚱이 굳히며 우지직 꺾이는 만개한 울음 가슴 깊이 안았다. 불안한 내일처럼 반칙이 난무하는 층층이 등고선 골골에 수분기 말라 굴리지 못한 햇바닥으로 염통할 듯 숨소리 거칠어지기 시작한 그날 끝에 이르러 속비밀 풀어내기 시작했다. 발설할 수 없는 외로움의 무게로 뿌리 내리던 시간 어머니 땀내 눅진한 터이 가을 태풍 같은 햇볕알이 죽사평 휘젓고 육덕 좋은 복숭아 벌레에게 먼저 먹히듯 그의 폭설로 오른쪽 어깨에 깁스했지. 바다된 죽사평 가랑가랑 대든 것들 계절의 어금니 다물다 비쩍 말라 버린 잎 떨고 낸 나뭇가지 사이에 노랗게 늙은 잎새 하나 빈 파랑새 둥지처럼 가지 잡고 앉았던 나이테. 이 시의 시적 화자는 나이테에 대해 낯설게 하기에 도전하고 있다. 1년에서부터 아픔 많은 사연이 느껴진다. 우지직 꺾이는 만개한 울음, 가슴 깊이 안을 때까지 얼마나 많은 밤을 아파하며 어떤 눈으로 지새웠을까. 초록으로 눈을 뜨고 초록으로 눈을 감으며 내일을 맞이하고 싶었을 텐데. 원치 않은 번개를 맞아야 할 때 얼마나 좌절했을까. 새소리의 궤도를 과지마다 푸르게 그리며 봄을 낳고 여름을 낳고 가을을 낳고 싶었을 텐데. 얼마나 슬퍼했을까. 나의 뜻과는 상관없이 다가오는 억지스러운 세상을 불안한 내일처럼 반칙이 난무한다고 말하고 있다. 그 억지스러운 세상을 받아들이며 살아남기 위해 발설할 수 없는 외로운 무게로 뿌리 내리던 시간을 견딘다. 사연에서 계절의 어금니 다물다. 비쩍 말라 버린 잎 떨고 낸 나뭇가지. 빈 파랑새 둥지처럼 가지 잡고 앉은 노랗게 늙은 잎새 등의 표현으로 나이테의 세계를 확장시키고 있다. 아픔 많은 한. 인간의 삶과 오버랩되면서 아픔 많은 한. 인간의 삶. 아픔 많은 한. 인간의 삶. 아픔 많은 한이. 아픔 많은 한이. 인간의 삶과 오버랩되면서 시를 읽어가는 눈길이 숙연해지고 깊은 사색으로 잠기게 된다. 정서의 수많은 단면들을 맛보게 해주는 시가 독자의 가슴을 먹먹하게 해주고 있다. 다채로운 정서를 만날 수 있다면 시의 특질 속으로 잠시 잠겨가는 시간이 결코 아깝지 않을 것이다. 지금까지 살펴본 바처럼 박진희 시인의 시적 형상과 점실은 남다르다.
우선 시의 특질을 두루 구비하고 있어 읽는 맛이 좋다. 그 어떠한 사물도 그냥 지나치지 않고 새로운 각도로 새로운 시야로 해석해내고 있다. 처음부터 끝까지 낯설게 하기에 철저히 기초하고 있다. 그래서 기시감이 들지 않는다. 진부하지 않고 매 연마다 신선한 표현이 자리하고 있다. 거기에 싱그러운 이미지 구현이 함께하고 있어 시마다 선명한 그림이 그려져 있어. 시를 읽는 동안 편안하고 즐겁다. 또한 매 연마다 리듬과 긴장감도 적절히 갈아넣고 있어 낭송하기도 좋다. 그리고 시 중간중간에 깔아놓은 해악, 유머, 사색, 관조 등도 쫄깃쫄깃한 시가 되도록 하는 데 기여하고 있다. 그러면서도 사색의 통로를 열어놓고 있는 점도 멋스럽다. 시를 읽고 나서 다시 한번 자신의 뒤를 돌아보게 되고 반성하게 되고 다른 각도로 자신을 짚어볼 수 있다면 시의 절반은 성공을 거둔 셈이다. 박진희 시인의 시들에서 그런 요소들을 발견하여 함께 할 수 있고 그런 요소들을 발견하면서 함께 할 수 있고 공감할 수 있어서 행복하다. 시를 통해 한 단계 더 성장하여 성숙의 디딤돌을 얻어낼 수 있다면 그보다 좋은 일은 없을 것이다. 박진희 시인들의 시에서는 그런 기회들이 자주 찾아와 반겨준다. 참으로 좋은 시인의 길을 걷고 있는 듯하다. 참으로 좋은 시인의 길을 걷고 있는 듯하다. 앞으로 제2, 제3 시집을 펴내어 그 속에 참신한 삶의 해석을 펼쳐갔으면 좋겠다. 여생 동안 지치지 않고 꾸준히 이미지 시들을 써서 또 낯설게 하기에 기초하여 시적 형상을 꾸려놓아 독자들의 감동을 이끌어내는 시인으로 자리매김하길 바란다. 다시 한번 시집 발간을 번바람고 축하한다. 독자들의 감동과 전율을 이끌어내는 시인으로 자리매김하길 바란다. 발랄한 걸음으로 다가오는 봄비를 바라보
고독은 정직하다. 고독은 신을 만들지 않고, 고독은 무한한 누룩으로 부풀지 않는다. 고독은 자유다. 고독은 군중 속에 갇히지 않고, 고독은 군중의 술을 마시지도 않는다. 고독은 마침내 목적이다. 고독하지 않는 사람에게도 고독은 목적 밖의 목적이다. 목적 위의 목적이다.
1970년 4월 현대문학지에 발표된 이 시에서의 시적화자는 고독에 대해 진단하고 있다. 고독은 뭘까? 어떤 존재일까? 어떤 특성을 갖고 있을까? 정직과 신과 자유와 군중과 목적과는 어떤 상관성을 지니고 있을까? 우선 고독은 정직하다. 가식도 없고 속이려 하지 않고 있는 그대로의 세계를 내보인다. 고독은 형이상학적이지 않다. 그래서 신을 만들지 않고 신을 머리나 마음 위에 두지 않는다. 고독은 누룩처럼 사물이나 의미를 부풀리지 않는다. 고독은 그야말로 자유 그 자체이다. 그래서 군중 속에 갇혀있지도 않고 그렇다고 군중과 어우러져 자아를 상실하지도 않는다. 또한 고독은 과적이 아니고 그냥 목적이다. 마침내 목적이다. 고독하지 않는 사람에게도 고독은 주어진다. 목적 밖의 목적이라서, 목적 위의 목적이라서 누구에게나 태어나자마자 원초적으로 고독이 주어지기 때문이다. 원초적으로 고독이 주어진다. 따라서 고독은 살과 피처럼 우리 몸에, 우리 마음에, 우리 영혼에 한몸 되어 따라다닌다. 그러므로 우리는 고독을 피할 수 없다. 숙명처럼 그럴 바엔 숙명처럼 받아들여. 숙명처럼 받아들여 다스리고 즐기며 일용할 양식처럼 먹어야 한다. 그러면서 성장해 나가야 한다. 성숙한 세계관을 품을 수 있을 때까지. 자, 오늘은 여기까지 하겠습니다. 네. 재원님 교수 안녕하십니까? 박진희 시인님의 작품을 들을 때마다 시인의 풍부한 감성이 느껴집니다. 프랑기님 교수님 안녕하십니까? 본매님 교수님 안녕하세요. 프랑기님, 재원님, 본매님 반가워요. 재원님, 프랑기님 반가워요. 재원님, 본매님 반가워요. 본매님, 문호님들 반갑습니다. 프랑기님 교수님 수고 많으셨습니다. 네, 여러분도 수고 많으셨습니다. 네, 늘 건강하시고 복 많이 받으세요. 그리고 항상 즐겁게 명랑하게 행복하게 사시기를 바랍니다. 여러분 안녕. 오르바 사요나라 비드제인 굿바이 바이바이.